1. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 1. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 1. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 1. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 2. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 2. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 3. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 3. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 4. 보라 하느님의 어린 양, 세상에 죄를 없애시는 분이시니, 이 거룩한 잔치에 초대받으니는 복돼도다. 4. 서로서로 도움을 세이를 주시고 5. 크고 내 힘 안으로 3. 엔치에 완전히 상 sweeping yiia. 4. 삼계님의 어린 양으로 3. 너의 영광을 살아있는 분도다. 한글자막 by 한효정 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 아멘 아멘 거룩한 우리여 그 내 성채여 영원한 생명을 성채여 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 성채여